19，草，草仔。草生到恁長，有閒去挷挷啊？ 草生啊恁長，有閒去挷挷啊？ 20，番豆，番豆當香， 番豆蓋香。 21，柑仔。22，弓蕉，一托弓蕉。23，林果，林果，食林果。24，西瓜，西瓜切做一粒一粒。25，果子，水果。26，卵， 卵，春。 鳥卵。